那一天我颠到了9500多个，原本以为没人能破了，结果第二天初3的学长过来一颠了9700多，最后我在听到消息过后马不停蹄地赶了过去，不停颠到虚脱，整个人是被抬回去的。Our dream in China is to teach football and make the kids level grow up. Our job is to let the kids love football, let them the emotion be strong.以足球项目推动学校体育特色发展，学校也被评为全国足球特色学校。学校把健康积极的生活态度、终身锻炼的习惯作为赠予孩子一生的礼物。